กระดาษมันสวดออกเป็นโต โอ้ ที่ข้อยสวดให้เบิ่ง ที่ข้อยสวดแม่ตะเคียนอยู่ช่วงนั้น ห้าหกงวดนั่น แล้วก็เขาเจ้าถืกกันเบิดเด้นะ แต่คนละไปเป็นแสนพุ้นเด้หั่น ใช้หนี้ ธ.ก.ส. จนได้ใช้หนี้ ธ.ก.ส. ถืกเป็นล้านบ่ปู่ ถืกเป็นล้าน ให้ข้อย 100,000 เนาะ ถืกเป็นล้านตั๊ว โอ้ ก็บอกว่า 10% น่ะ ค่ะ ค่ะ เอา เดี๋ยวหนูตั้ง กราบนมัสการเนาะจ้ะปู่ เจริญพร จังใดก่อน สวดกระดาษเอาเขาได้เป็นล้านพุ้นบ่ปู่ ไปสวดอยู่แถวนั่นล่ะ ก็เขาเจ้าถืกกันเบิดบ้านพุ้นตั๊ว โอ้ ปื๊ด มาถืกคักแท้ เลขอีหยังล่ะปู่ สวดใส่กระดาษเด้ เจ้าเห็นบ่ที่ข้อยถ่ายส่งไลน์เจ้าเบิ่งหั่น บ่ทันได้เบิ่งอยู่ค่ะ เออ มันต้องมีพิธีกรรม มีเหรียญเก่า มีหยังพุ้นแหละ มีเหรียญ ร. 5 เหรียญ เห็นบ่ ร. 5 ที่มันมีพญาอินทร์พญาพรหมน่ะ จ้า ปู่เอาเหรียญเก่าว่าซั่นเถาะ กี่งวดแล้วปู่ เขาถืกจักล้านก็ปู่ หลายโพดแล้ว เงินเข้าบ้านนั่น ถืกหลายหม่องอยู่ ข้อยไปอยู่หลายหม่อง มันก็ถืกเบิดบ้านคือกันนั่นล่ะ โอ้ แต่ว่ามันสู้ต้นตะเคียนบ่ได้ ที่ต้นใหญ่ๆ หั่น ค่ะ ที่ได้จัก ข้อยไปนอนปรากฏอยู่นะ ที่ว่าเขาได้เป็นล้านนี่ต้นตะเคียนบ่ปู่ โอ้ย ถืกกัน โอ้ มันจะว่าอยู่ตังล้านเนี่ย มันอยู่นำผู้ซื้อ ผู้กินข้าวปู มันจะได้บ่หลายแหละ มันได้หลายๆ แล้วมาแทงกิน มันได้เป็นแสน จะมาแทงตัวละ 100 200 คือเก่า มันจะบอกห้างวด 10 งวด มันจะบ่รวยแหละ โอ้ ผู้เขาเจ้าถืกสองสามงวด เขาเจ้าทุ่มเอาเลยเนาะ เขาจนเขารวยบ่ปู่ นี่ว่ะ บอกตัวเดียวเท่านั้นเลขนะ มันบอกหลายตัวจังเลย เป๊ะต่อเป๊ะเลยแหละ เป๊ะเลยบ่ปู่ โอ้ย บ่ต้องกลับเลยนะ ข้อยกลับไว้ให้แล้วนะเลขนะ เดี๋ยวข้อยส่งไปให้เบิ่งงวดนั้น ข้อยจะถ่ายไว้อยู่ ข้อยให้ตัวเดียวเลย บ่ต้องกลับเลย บนคือบน ล่างคือล่าง มันถืกสามหรือสองล่ะปู่บัดนี้ ฮะ ถืกสามตัวหรือสองตัวแต่เก่า สามตัว ไอ้งวดที่ก่อนเข้าพรรษา อย่าให้ 324 น่ะ เดี๋ยวข้อยไล่เจ้าเบิ่งเจ้าเห็นว่ะ จ้า ไล่ให้ฟังแหน่ปู่ เออ 324 น่ะ ที่มันออกก่อนเข้าพรรษาน่ะ เขาให้ ค่ะ เจ้ามาเป็นเจ้าภาพ เจ้าภาพแล้วบ่เอาแล้ว วันนี้บ่มีสัจจะ มันบ่ได้ เสียสัจจะแล้ว ข้อยสวดเลขข้อยบ่ขัง มันบ่เกี่ยวกับนะ เฮ็ดแล้ว แต่บ่เฮ็ดตามหั้นนะ บ่ซื้อหั้นนะ ถืกแล้วต้องมาสร้าง บ่ซื้อก็บ่บอกเด้ เดี๋ยวนี้เลขเข้าสามตัว เขาว่าบ่ได้ซื้อ เอาบ่ได้ซื้อ โทรมาเฮ็ดหยังวะ มาเฮ็ดให้เป็นเจ้าภาพเฮ็ดหยัง โอ้ ถืกสามตัวตรงๆ บ่ปู่ ใส่บ่ได้จังซี่ มันถืกตรงบ่ ตรงมาแล้ว เบิ่ง ส่งไลน์ไปให้เบิ่งหั่นเด้ จ้า สามตัวกี่งวดติดแล้วครับ ปู่ เข้าสามตัวจักงวดแล้วนี่ เพิ่งมาอยู่นี่นะ เพิ่งมา เพิ่นเสีย มัน ที่มันลงข่าวบ่เห็นว่าบึงกาฬ ที่ฆ่าพระเผากันน่ะ ปู่ย้ายมาไปอยู่บึงกาฬบ่ เพิ่งมาเนี่ย มาเข้าพรรษานี่นะ โอ้ คือห้างวดแล้วแม่นบ่ที่ผ่านมา โอ้ มันก็เข้าอยู่เรื่อยแหละ เขาเจ้าบ่ค่อยฮู้ข้อยหรอก ซื้อ เจ้า 10 บาท 20 บาทตาม มันธรรมดาแหละ มันไปมาเชื่อง่ายๆ จะเลขบ่เข้า ต้องติดตามเรื่อยๆ แหละเนาะ เข้าสามตัวเป๊ะเลยบ่ปู่ ยังว่าข้อยย้ายหนีมาแล้ว หม่องใดมันดังก็ขี้คร้าน โอ้ ยาย โอ้ จนย้ายวัดหนี ที่ไปอยู่พุ้นน่ะ เขาเจ้าดัง เจ้ามือพระครูข้อย เจ้ามือเสียหลาย จะหาบอกเลขแม่ว่าซั่น เอ้า แต่บอก มันแต่บอกถืกอยู่เด้ มันบ่แม่นมันบ่ถืก เจ้ามือบ่ให้ปล่อย แล้วแต่ไผสิซื้อ เขาเอามา สิส่งไปให้เบิ่งดอก ที่เขาถวายมาน่ะ เป็นธาตุพุ้นแหละ ป๊าด จักล้านล่ะปู่ นี่ พุ้นแหละ ลงมาน่ะ เอามาถวาย 200,000 300,000 ต้องโอนนี่แหละน่ะ ดอกเทื่อได้มาจะเอาไปถวายพระเพิ่นใส่นำแน่ เข้าหลายล้านว่าซั่นเถาะ อันเจ้ามือเลยบ่อยากให้ปล่อย ปล่อยเบิดละ ปล่อยแล้วจะหนีตัว อยู่ เข้าสามตัวเป๊ะเลยบ่ปู่ เออ ตัวสามตัวเป๊ะเลย โอ้ย อยากได้นำจักงวดเด้ 324 น่ะ ต้องถ่ายไว้หลักฐานให้เบิ่ง ค่ะ ฮะ มันต้องมีหยังแปลกๆ เด้ ถ้าหม่องไหนมันขังนี่ มันต้องมีหยังมา ได้ยินเสียงแปลกๆ หั้นนะ มีหยังมาขัดรถ ขอดกลางคืน สวดดึกๆ เงียบๆ น่ะ ค่ะ เช่นว่า เสียงเพิ่นเฮ็ดเสียงซี้นะ มันเช่นว่ามาไอจาม โอ้ ใส่จังซี้เนาะ แสดงว่าเพิ่นตายอยู่นี่เด้ ยังว่าเป็นล้านเปอร์เซ็นต์ ยังว่า อย่าว่า 100% เด้อ ล้านเปอร์เซ็นต์ มั่นใจว่ามันสิออกนั่น ว้าย ข้อยเฮ็ดเลขนี่ข้อยฮู้เนาะ บ่แม่นว่าข้อยน่ะไปซื้อ แต่เขาแต่บ่เชื่อเนาะ ออกมาสามตัวเป๊ะเลย เขาเจ้าตามเอาเงินมาให้เขาเจ้าจ้ะ งวดนี้เด้อปู่ เจ้าก็ซื้อกันหลาย งวดนี้เด้อจ้า เออ งวดนี้หลวงพ่อสวดกระดาษ โอ้ย ออกสวยเลยแหละ ออกสามตัวเป๊ะเลย ทุกเทื่อสิบ่ออกเลย แต่พุ่มบัวแหงห่อไว้ มันออกมาเองเนี่ย 30 โตจะออกมาเอง ถ้าพุ่มในบัวแหงนี่เป่าแต่บ่ออก แต่คือว่าจบ ตัวใดล่ะค่ะ ต้องใส่ธูปแล้ว ต้องใส่ธูป เพราะธูปมันมีเลขอยู่แล้ว ธูปหั่นมันบ่อัศจรรย์ เดี๋ยวตัวเปิดน่ะ หลวงพ่อกลับให้แล้ว มันออกกันตัวเปิด 093 ตัวเปิด แต่ว่าเอาตัวท้ายมาใส่หลักร้อย มันเป็น 309 เด่นตัวนี้ ตัวเดียว ตัวเดียว ตัวเดียวบ่ต้องกลับเลย เออ ซื้อไปเลยเนี่ย บางทีก็บ่แน่ ตัวนี้ เพราะว่ามันพุ่มแต่ละหม่องเนี่ย มันต้องสัมผัสไปเรื่อยๆ ติดๆ ค่อยสิเชื่อ กลับหัวไว้นำเนาะปู่ บ่ต้องกลับหัว แต่ว่าเลขอยู่นี่มันตรงอยู่แล้ว แต่ว่ามันสิให้ตรงหรือว่าตัวข่อยกลับเท่านั้นแหละ แต่ข่อย หลวงพ่อมั่นใจว่าตัวนี้แหละ ตัว 309 นี่แหละ เพราะว่ามันเคยออกมาจังซี่ หัวเป็น 309 เนาะ ค่ะ ตัวนี้ ครับผม ตัวเดียวคนล้น ซื้อมันจะตัวเดียวหั่นละ แต่ว่าอยากให้ตรงๆ เลย